আজিয়া বউত দিন ধরি অলদে ভিডিও দি ন ফারির। এক্কানর উদি এক্কান বিফদ, বিফদর হনো শেষ নাই। বিফদ মনে অয় আল্লায় আঁরে দে দে উদুয়া। মানে এক্কান শেষ ন অতে আরেক্কান, আরেক্কান শেষ ন অতে আরেক্কান। Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jannat Daily Vlog. তো আঁই অনরার জান্নাত আফা আবার আইগি গই উগ্গো গুরা মিক্কা ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিবো। গুরা বলতে আজিয়ার ভিডিও এক্কানা গরি ডঁর অইবো। বউত দিন ধরি ভিডিও টিডিও দি ন ফারির আফা। তো কি হারনে দি ন ফারি অনরাল্লই শেয়ার গরিগম। আর হড়ে হড়ে গেলাম, কি হাইলাম, কি লইলাম, এগিন অনরাল্লই শেয়ার গরিগম আর কি। কি গরিগম আফা তো হনো মিক্কা যাই ন ফারি, এই ঘরত থাহি টুগি টাগি আর বাজার সাজারত যাই, যদি যাই অনরার লগে শেয়ার গরি, এ আর কি। তো চলুন শুরু করা যাক বরাবরের মতো, এ আর কি। আর প্রতিদিনর যে অবস্থা, তার চেয়ে এবারর ভিডিও গিন অলদে এক্কানা ভিন্ন। তো দুক্কর হতা হারো হইয়ুম, জানন তো, আঁত্তু উগ্গো অসুক্কা ফোয়া আছে। এই ফোয়া ইবারে লই আঁর টানা হিসারায়, টানা হিসারায় আঁর জীবনগান যাগই। আর এই যে সুন্দর সুন্দর ফুল টুল দেহন, হবো দে মা, আফা তো একবারে এত মনত ফেরেশানি, তাহলে এত সুন্দর সুন্দর ভিডিও হুত্তুন গরের? ইয়ানো অনরার লগে শেয়ার গরিগম। আসলে কি গরিগম, সব সময় মনর ভিতরে ফেরেশানি তাইলে বেগ্গুনে হদ্দে, ডাক্তারে হইয়ে দে, আঁই বলে স্ট্রোক গরিগম, নইলে আঁর সমস্যা অই যাইবো গই। তো এই ফেরেশানি দূর তো হনো বউত গরি ন ফারির, হনো মিক্কা বেড়াতে গেলে মনে অয় দে ফেরেশানি আরো বেশি। আঁই কি মানি হই ন ফারি। তো আসলে সত্যি কথা বলতে ইদানিং আঁই অনেক বেশি অলদে ডিপ্রেশনে ভুগির। যাই হোক, ইবা অলদে আঁর হইজ্জার টুরা। তো আঁর এই হইজ্জার টুরা চন কেং কেং গরিবো, ইয়ান অনরাল্লই শেয়ার গরিগম। ইবা আঁরে এন এন মানে হলিজাত আঘাত গরে, ইন মানে হইবার মতো নয়। তো আঁর মেইফোর স্কুলত নিজে অলদে অনুষ্ঠান আছিল, অনুষ্ঠান শেষ গরি আঁই যাই ন ফারি, আঁর ফোয়া গিয়ে, আঁর মেইফোয়া গিয়ে। তো এদ্দুরর মধ্যে আইবার সময় নিজে অলদে এডে মেলা চলের, আঁই ন যাই বাজি, মেলা টেলা এগিন আঁল্লাই ন আইয়ে। তো এডে এক্কানা গরি ভিডিও গরি গিয়ে আর কি, আঁরার এডে মেলা চলের। একবার মেলাত যাই শিক্কা অই গিয়ে গই বাজি, হাঁদি হাঁদি আইয়া ফরিগিয়ে। এই ফোয়া লই কি মেলা আড্ডা ঠেলা, তার চেয়ে বরং আঁর ঘরই ভালা। তো আর অলদে এডে অলদে চন, কুরার গোস্ত রাঁধির, আগদি অলদে কুরার গোস্ত এগিনরে অলদে আঁই ফ্রাই গরি ফেলাইয়ি। আর এই যে আলু, আলু এগিনরে অলদে কি ভাজি ফেলাইয়ি, আঁরা হই দে ভাজি। তো এই ভাজি হইলে বউত কিয়ে ন বুঝিবো, হবো দে আলু ভাজি না ডেল ভাজি। যাই হোক, এই যে এগিনরে অলদে ফ্রাই গরিগি। সিডেঙ্গা হতা হদ্দে আবার ইংরেজিকে মারি ইয়ে হই ন ফারি। যে তো এই যে এগিনরে অলদে লাইন্দুম, যেহেতু আঁরা মাইফোয়া তিনজন, আঁই এহনত্তু মানে চেষ্টা গরিগম দে অল্প অল্প লাইন্দুম, অল্প অল্প হাইয়ুম, আসলে অযথা হাবার নষ্ট গরিয়েরে হনো ইয়া নাই। এই তো ফাইনালি অলদে আঁই অলদে রাঁধি ফেলাইয়ি, হত সুন্দর ইয়ে বা হসা হসা গরি রাঁধি, একবার আলুগিন অলদে ফ্রাই গরি। আমা আলু এগিন অলদে কি, যেই দেক্কি আলু এগিন ভাজি রাহি দে ফোয়ালে এডে গুডুর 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 হাই ফেলাই। আঁই হই দে বাজি, তোরা ইন কি গিয়া ফেইস না, এক্কানা গরি আঁই কুড়ি হাড়ি লইয়ি, এক্কান রাঁধিবাল্লা, এক্কানা রাখছু ন। ফোয়ালে কি এগিন আর মানে? যাই হোক, রাঁধা ইবা অনেক মজা, মানে সুন্দর অইয়ে, এক্কানা গরি নুন চাই দি, মজা লাইগ্যে। আর এই তো দেইক্তা লাইগ্যন, এডে অলদে এব্বারে রইদ, ফটফট্টা রইদ, ইয়া শীতকাল আস্তে আস্তে যার গই দের। তো এত্তুন অলদে বেইন্না এক্কানা গরি আঁই এক্কানা শুট গরিগি, আর অলদে এহন যাইর গই দে অলদে হড়ে যাইর ইয়ো অনরা চাইতে থাকন। আঁই এহন যাইম বলে অলদে আঁর চাচিওরে হাসপাতালত, তো এবারে চাইতে যাইর গই। তো এদ্দুরর মধ্যে অলদে গাড়িত গরি যাইতে যাইতে আসলে ভিউ অনেক বেশি ভালা লাইগ্যে। আর যারা আঁর ডেইলি ব্লগ চায়, ইতারা অবশ্যই জানিবান। আঁই এক্কানা বাজার, মানে বাজার গইত্তে বেশি ভালোবাসি। আর অলদে ধরুন হনো মিক্কা যাইর এইল্লা নিজে কিনি শুট গরি। তো চুরি চারি গরি এরি শুট গরি, মাইনষে কি হয়, জনে কি হয়, বাজি ডর লাগে, মাইয়াফোয়া মানুষ। বা বউতকে টিটকিরি মারিবো, ফিটকিরি মারিবো, ইনো বাজি গম ন লাগে। এতে তার মতো গরি এরে ভিডিও ইন গইত্তে মনে ন হয়। যাই হোক, তারফরেও হষ্ট বিষ্ট গরি এরে ভিডিও গরি। আর যেদ্দি হাসপাতালত, তারফরেও আঁই সামনে এক্কানা গরি লইয়ি, আর আঁত্তুন ভালা ন লাগে। অনেকে আছে একদম ওডে ভুতরে যাইয়েরে ভিডিও টিডিও গরন। আসলে এই মন মানসিকতা নাই, তারফরেও যাইতে যাইতে এক্কানা গরি অলদে কি, আঁই গিয়া লইয়ি। যেহেতু আঁই তো হনো মিক্কা ন যাই, আহা দিয়াত্তুন ইক্কিনি গরি যাইতে যাইতে অলদে ইয়া গরি। তো এদ্দুরর মধ্যে চন, এই যে এগিন অলদে চিটাং মেডিকেলর আর এক্কানা আগে। তো এই আঁরা এহন যাইয়ুম চিটাং মেডিকেলর মধ্যে। আঁর চাচি হরি অলদে অনেক দিন ধরি অসুস্থ। ও ক্লিনিকত আছিল, পার্ক ভিউত আছিল, তো পার্ক ভিউত অনেক দিন রেইক্কে, তারপর অলদে চিটাং মেডিকেলর মধ্যে লইছে, ও আইসিইউর নিচে আছে আর কি। তো এই যাই হোক, আজিয়া চাইতে যাইর, আসলে যাইম যাইম গরিয়েরে আঁই যাই ন ফারি হনো বতে, হারন আঁর ফুয়া অলদে এন অবস্থা গরে, আঁই হনে মিক্কা যাইবার, আঁই মনে গরি দে ইতারে, ইতার দাদিরে দেহাইয়ুম। ও মা, আঁই চিন্তা গরি দে ইতারে কি ইতার দাদিরে দেহাইয়ুম, ইতা আঁরে এডে মেজিক দেহাইবো, মাইনষর সামনে বেইজ্জত গরি ফেলাইবো। আঁই হইতে বাজি, আবার চোখ মুখ বন্ধ গরি মাইয়্যা যখন কুচিং নাই, আঁই হইতে বাজি তোর ভাইয়রে এক্কানা তুই লাগ, আঁই এক্কানা যাই। তো আঁরা দুনোজন অলদে এই যে যাইর, যাইতে যাইতে মানে আঁড়ির, অনরারে এক্কানা দেহার, ইন অলদে চিটাং মেডিকেলর আগদি, এই যে এডে অলদে ইতারা ডাব টাব এই সেই বেগ্গিন বেচে আর কি। এই যে চন, ফান, সুয়ারি, এব্বে যা চাইবেন, বিড়ি, সিগারেট, বেগ্গিন ফাইবেন। এই যে গেটর নিচে ঢুকুম বই, গেটদি ঢুকুম বই। তো ইয়ান অলদে গেট, হ্যাঁ, এডে গেট হক্কান আছে। তো আঁই অলদে আসলে বেগ্গিন হই ন ফারি, আঁই কি হইয়ুম, এক্কানা এক্কানা নিচু অই রো বাজি ভিডিও গরি, না তো শরম লাগে এগিন, মানে কি হইয়ুম, মাইনষে কি হয়, জনে কি হয়, হারাপ লাগে আসলে। এডে বেগ্গুন তো রুগী চাইতে আইয়ে, আর হাজব্যান্ড অলদে আঁরে গেটগেটা দুবো দি ফেলাইয়ে, হদে তুই আছস তোর তালত। অনরা কিছু মনে ন গরিগন, আঁরার চিটাঙ্গা ভাষা আর কি। হ্যাঁ, চিটাঙ্গা ভাষা, মানে, তারপরে দূরর মধ্যে অলদে আঁই এক্কানা গরি ইয়া গরি অলদে, মোবাইল আস্তে গরি ইয়া গরি ফেলাইয়ে। তো আসলে কি হইয়ুম, আর অলদে এহন আঁই যাইর গই, খুব হারাপ লাইগ্গে, মানে ও এত বেশি অসুস্থ হইবার মতো নয়। আসলে দিন ইন এভাবে এভাবে যার গই, আঁরার দিনও হয়তো বা এভাবে টানা আঁরার আইবো। হানে হার আগদি যাইবো, ইন আল্লাহ তাআলা ছাড়া কেউ ন জানে, হয়তো বা আঁই যাইত ফারি। তো ওরে চাই আইয়ির, বিশ্বাস গরন, এত যে হষ্ট লাইগ্গে, আর আঁত্তুন আইস্তো মনে ন হর এত্তুন, আর এক্কানা থাহি, কিন্তু মাইয়ার কুচিং আছিল, হেতাল্লা অলদে তাড়াতাড়ি গরি অলদে আগেই গই, তারপরও কিছুক্ষণ আছিলাম। ও অলদে, মানে কি হইয়ুম, এত বেশি ইয়ে অই গিয়ে গই, মানে তহন অলদে ঘুম অবস্থাত, আসলে এক্কানা মাতিতো ন ফারিলাম। তবে দুঃখর বিষয় কি হইত ফারন না, আসলে আঁরা দাঁত থাকতে দাঁতর মর্যাদা ন দিই। হেতাল্লাই আঁই এক্কান হতা হইয়ুম, মা বাপ থাকতে মা বাপরে মূল্যায়ন গরিবান, ভাই বোন থাকতে ভাই বোনর হদর ইয়া গরিবান। মরি গেলে গই হাই হুতাশ গরিয়েরে হনো লাভ নাই, থাকতে মূল্যায়ন গরন। তো আঁরা আগেই গই, আইর অলদে ইন্দি বাজার এন্নি, এডে বাজার সাজার এগিন অলদে চন, এডে একটাল বাজার লই আইস্যি, ও মা, মারে কি হইয়ুম, ও আঁই এন্নি দি বাজার এগিন, ও বা, এই বাজার গরি আঁর জীবনগান শেষ, বিশ্বাস গরন, আঁই অইলাম দে এন অপারেশনর রুগী, এই রিক্সা ন ফাইর, কিছু ন ফাইর, বাজারর টাল এগিন লই রাস্তার মাঝদি তোলো অলদে আঁই আস্তে গরি একবার গোসাত্তা ফেলা দি, আর ন ফারির। তো যাই হোক, এডে এর ভিতরে অলদে আঁই কিছু নাস্তা বানাইর, এডে আছে অলদে গিয়া আতিক্কি ফিডা আর অলদে টমেটো দিয়েরে উগ্গা নাস্তা বানাইর। যেহেতু আঁর উগ্গা রান্নার চ্যানেল আছে, অনরা জানন, তো আঁত্তুন এডে কিছু রেসিপি গরন ফরে। তো এই রেসিপি, কি হইয়ুম, যারা যারা আঁর রান্নার চ্যানেলত ন যন, এহনো ভিজিট গরি ন আইয়ন, তো এর একবার ভিজিট গরি আইবান। আশা গরি আঁর রান্নার চ্যানেলও অনরাত্তু ভালা লাগিবো। আফা যতটুকু ফারি অনরার লগে শেয়ার গরার চেষ্টা গরি। আর মানে বেশি ভালো কন্টেন্ট নয় আঁরগুন, যতটুকু অয় আর কি। তারপরে আছে অলদে ইন্দি নুন ইলিশ মাছর ফাতুরি, তো ইন অলদে আরো বেশি মজা। আঁরা চিটাঙ্গা অলর অলদে মানে কি হইয়ুম, অনেক বেশি পছন্দ। এই নুন ইলিশ মাছ ফেলে আঁরা চিটাঙ্গা অলে আর হনো কিছু ন তোয়াই। ওই যে গেনি হদু ফাতা এন্নি, হদু ফাতা দিয়ে দুতানে গরমা গরম আগদি বাজি নুন ইলিশ মাছ জমত্তর বগি গা, হয়তো বাজি কি চালে আগদি নুন ইলিশ মাছ চাই। এনে নুন ইলিশ মাছ ইনারে এই এদ্দুর নিজে হাইতে বগি গরম গরম ভাত দি যে নুন ইলিশ মাছ এত মজা। আর আঁরা চিটাঙ্গা অলদে যে অত নুন ইলিশ মাছ আঁদিবো, এত নিজে ভাতর ডেকচির নিজে এক্কানা ভাত বেশি গরি বাড়াই রাঁধিবো। তো এই তো হাই হাইর, মানে যারা একবারও নুন ইলিশ মাছ ন হন, মানে আঁরা সাতগাঁয়া ছাড়া তারা একবার অইলেও হাই চাইবান। আর বউত কিয়া দিয়ে দি একবারে আদা মাদা দিয়েরে ফুরাই ফেলা, আঁরা চিটাঙ্গা অলদে আঁরা অলদে আদা ন দি, আদা টাদা ন দি, ইন অলদে একবার আদা ছাড়া আরো বেশি মজা। উনি মজা অইলে এডে তো আর এন মজা অইবো, তোর ফাতা ইন আরো বেশি মজা। উনি মজা অইলে তোর মানে কি হইয়ুম, গালাত্তুন মজাই ন যাই ফান লাগে। মানে আঁরার আসলে কি হইয়ুম, আঁরা বেশি উনি পছন্দ গরি তো, আঁরা চিটাঙ্গা অলে। তো হেতাল্লা মানে আঁরাত্তু বেশি মজা লাগে দে। আর এই মানুষর হতা কি হইয়ুম ভাই, আঁই জীবনত ন ফুরগুম। আর উগ্গা চাচাত্তুন অলদে উনি লইলাম ভাই, এত মজা। আঁই ফদে ফদে মানে মানুষ ইবার হতা ন ফরি বাজি, হাই আর ওরে দোয়া গরি হাতে ভাই। টিয়া লইলো মানে মানুষর জিনিস যদি ভালা অয়, তইলে কি অয়, মানুষ ইবার হতা মনত থাকে। তো ওই চাচার ইয়েও ব্যতিক্রম নয়। যাই হোক, আরেকজনত্তুন উনি লইলাম, ইবার উনিও ভালা আছিল। তারফরে এডে গরিদ্দে অলদে আঁই আর উগ্গা, অনর কি হইয়ুম, এডে ব্রকলি দি, বিভিন্ন সবজি দিয়েরে অলদে আঁই আর উগ্গা ইয়া গরির, রেসিপি গরির। ইবাও ফাইবান দে আঁর রান্নার ইউটিউব চ্যানেলত, তই অনরা পেজতও ফাইবান, আঁর রান্নার চ্যানেলতও ফাইবান। তো অনরার হাছে রিকোয়েস্ট থাকিবো, অনরা আঁর চ্যানেলত নিজে যাই ভিজিট গরি আইবান। তো বন্ধু অল, যারা যারা চ্যানেলত নতুন, যারা যারা চ্যানেল এহনো সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল সাবস্ক্রাইব গরিবান, পাশে থাকা bell icon on গরি দিবান, এতে গরি যেত্তে ভিডিও ছাইরগুম টুকুস গরি অনরার হাছে নোটিফিকেশন যাইবো গই। এই যে এগিন দি অলদে আঁই নুডলস বাজির, নুডলস এগিন অলদে কি হইয়ুম, এইল্লা গরি যদি ভাজন, ইন অলদে বেশি মজা। আর বউত কিয়ে হইবো দে, আফা, এডে গুস্ত নাই, মাছ নাই, হন্ডেল্লে তুঁই নুডলস বাজর দে। যদি একবার হন, তইলে মানে কি হইয়ুম, অনে ভুলি ন ফারিবান, এত বেশি মজা। তো আর যারা যারা অলদে এগিন মানে হনোদিনও ন হন, তারা একবার অইলেও হাই চাইবান। আসলে রান্নার মানে কি হইয়ুম, হনো ইয়া নাই। রান্না যত্তন গরি যেল্লে রাঁধিবা, এল্লে মজা। এডে আবার ইছা মাছ দিই, বুইজ্জো না? এডে ইছা মাছ দিই, এডে বিভিন্ন রইল্লা সুঁই, বরহড়ি, আলু, গাজর, ফুলকপি, এব্বারে বেগ্গিন আছে, বেগ্গিন আছে। বেগ্গিন দিয়েরে অলদে গরগি। তই আঁর মাইয়ায় তো, মানে আঁই অলদে এডে দুই প্যাকেট নুডলস ইয়া গরগি, দুই প্যাকেট নুডলস বাইজ্জি। তো এগিন অলদে মাশাআল্লাহ এক বইড়ার নিজে হাই ফেলাইবো। তো এদ্দুরর মধ্যে অলদে আঁই আবার অলদে এডে ভাত হাইতে বই গিয়ি গই গরম গরম। এই যে চন, এডে অলদে এত সুন্দর গরি উগ্গা রেসিপি গরগি, তো আর লোভ সামলাইত ন ফারি, এদ্দুরর মধ্যে অলদে এই যে ইবাও চিংড়ি মাছ দিয়েরে, মানে ইছা মাছ আর কি, ইছা মাছ দিয়েরে গরগি। এই ইবার ভিডিও ফাইবান দে আঁর ইউটিউব চ্যানেলত, রান্নার চ্যানেলর মধ্যে। তো গরম গরম ভাতর লগে অলদে, অনে যেন্ডিল্লা ইয়া গরিবান না কেন, অনেক বেশি মজা। ওই অনেক বেশি, অনেক বেশি মজা আছিল আর কি। এই যে এক্কানা গরি আঁই অনরারে রান্নার তো এক্কানা গরি শর্ট মতো অনরারে দেহাইলাম। তো অনরাও চাইলে আঁর এই চ্যানেলর মধ্যে ঘুরি আই একবার ট্রাই গইত্তে ফারিবান। আর আঁই জানি অনরা আঁত্তু ভালা রান্না গরিত ফারন। তো আবার এডে রাঁধিদ্দি অলদে ইয়ার ফরদিন গরুর মাংস। তো গরুর মাংস রাঁধিদ্দি আজি একটু ভিন্ন টাইপর গরি। ফত্তিদিন তো রাঁধি এক ডইল্লা গরি, ভালা ন লাগে। আর মাঝে মধ্যে অলদে বাইচ্চা কাইচ্চারেও যদি ভিন্ন টাইপর গরি যদি একদিন রান্না গরো হাবন, তে এবেন্দে বাইচ্চা কাইচ্চাও কি খুশি অই যাগই। তো নিজত্তুনও ভালা লাগে, আসলে এক ডইল্লা হানা ফত্তিদিন ভালা ন লাগে। তো এদ্দুরর মধ্যে অলদে আঁই গোস্ত ইনরে অলদে চন কি গরির। তারফর অলদে এহন আঁই মশলা বেক কিছু দির, ইন অলদে একদম অনেক ফরে। আর ইবার ভিডিও ইয়া ফাইবান দে অলদে আঁর রান্নার চ্যানেলত। তো বন্ধু অল, অনরার হাছে এক্কান রিকোয়েস্ট থাকিবো, মানে অনুরোধ থাকিবো, অনরা আঁর চ্যানেলর মধ্যে এক্কানা যাইয়েরে ঘুরি আইবান। আর আঁর পেজর রিচ একদম হমি গিয়ে গই। আর আঁর ইউটিউব চ্যানেলর মধ্যে অলদে কি হইয়ুম, একদম অবস্থা বারোটা বাজি গিয়ে গই। আর আঁই তো ভিডিও দিত ন ফারি, কিল্লা দিত ন ফারি, আঁই অনরারে হইয়ুম আফা। আসলে মানে আঁর বাইচ্চা অলদে অনেক বেশি অসুস্থ অই গিয়ে গই, তো এই আসলে ভিডিও গরন সম্ভব, ভিডিও আছিল বাট দেওন সম্ভব নয়, এমন মানসিকতা ন আছিল। যাই হোক, আঁই এহন রান্নাগিন গরির, এর ভিতরে আরো বড় বড় বিপদ গিয়ে, আল্লায় বাঁচাইয়ে। তো আঁই এডে গোস্তর ভিতরে অলদে দিদ্দি, গরু গোস্তর ভিতরে মুলা, আর মুলা দিয়েরে গরু গোস্তর মজা ইবা অন্যরকম। আঁরা সিটাইঙ্গা অলে কিন্তু মুলা দিয়েরে গরু গোস্ত হাই। আঁই হই ন ফারি উত্তরবঙ্গর মানুষ অলে হাই নে। এই যে আবার বউত কিয়ে হইবো দে, "আমা, গরু গোস্ত দিয়েরে মুলা, এগিন কেনে হাই?" বউত কিয়ে আছে। এন আবার অলদে এডে গিয়ে হিবু আঁরা হইবো, কেনে হাই? এইল্লা গরি এনে হসাই হসাই রাঁধিবে, আর এইল্লা গরি অলদে হসাই হসাই গরি হাইবে, তারফরে ফেডর ভেতর ঢুকাই দিবে। বউত কিয়ে হয় দে। আবার বউত কিয়ে হয় দে কি, ওয়া, সিটাইঙ্গা অলর রাঁধা অলদে মজা নাই। মাথা এনে গরম অই যাগই, হয় দে সিটাইঙ্গা অলে কি রাঁধা দে? সুরকা দি দিয়েরে, কেরে ভাই, সিটাইঙ্গা অলে কি সুরকা দি রাঁধি দি, কি ফুয়ানা গোস্ত কি বেগ্গুনে হায় নে? ফুয়ানা তরহারি কি বেগ্গুনে হায় নে? সুরকা দি রাঁধিলে কি অইয়ে? বউত কিয়ে হয়, সিটাইঙ্গা অলে বা রাঁধিত ন জানে, হেন বলে, তন বলে। তারফরে এডে আবার ইন্দি গরিদ্দি অলদে তেলাপিয়া মাছ, পাঁচ পিস তেলাপিয়া মাছ। তই আঁই অলদে এডে হসাইর, এডে অলদে মশলা দিয়েরে হসাইর, এডে অলদে আবার কুরা গোস্ত লাইন্দুম। তো কুরা গোস্ত লাইন্দুম দে, বউত দিন ধরি অলদে ফারামর কুরা ন হাইর, দেশি কুরা হাইতে হাইতে। আঁই অলদে, অনরা বউতকে জানন, যারা আঁর ব্লগ ভিডিও চন, আঁই অলদে অনেকগুলো কুরা ফাইল্লি। তো কুরা এগুন হাই ন বেচি, বেচিলে তো বউত টিঁয়ার বেচিত ফাইত্তাম। আল্লার রহমতে এবেলা হল কুরা হাই, টার্কি হাই, আর অলদে ফাউমি হাই, আর কি হয় দিব, এই টাইগার হাই, তারফরে আরো বিভিন্ন জাতর ইয়া মুরগি ফাইল্লে আর কি হাই, আল্লাহ হাবাইয়ে। তো আঁই অলদে চাইলে বেচি ফেলাইতাম, বউত কুরা অইয়ে, তো গুন ন বেচি, আঁহানতে নিজর আতে গরিয়েরে ইয়া গরনর মজা অন্যরকম। তো যাই হোক, বউত দিন বাদে অলদে ফারামর কুরা হাইয়ুম, তত্তাজা ফারামর কুরা আনি মাত্র লাঁদি হাইবার মজা অইবো অন্যরকম। যাই হোক, এদ্দুরর মধ্যে অলদে আঁই গোস্ত এগিন লাঁদির, এই আর কি। বন্ধু অল, ইদানিং আঁত্তুন এব্বেরে ভিডিও নে, ভিউ টিউ কিছু নাই। বউতকে হইবো দে আফা, ফুন্নির না, তো ভিউ কি গরগুম? আঁরা তো সেলিব্রিটি নয়, সেলিব্রিটি অলে দিলে মত্তর এনে তারা সাপোর্ট গরিবো। আর আঁরার মতো এইল্লা গুরো গারা গিয়ার অলদে কিয়ে সাপোর্ট ন গরে। সাপোর্ট ন গরে, হয়দে তার ভিডিও নিজে অলদে ইয়া নাই, লাইক নাই, কমেন্ট নাই, সাবস্ক্রাইব নাই, কেনে তারে গইত্তাম? ওই যে বড় বড় সেলিব্রিটি অল যাইয়েরে অলদে ইয়া গরিবো, সাপোর্ট গরিবো। সে যাই হোক, এদ্দুরর মধ্যে আঁর কুরার গোস্ত কি গইয়ে যে দেখতা লাইগন। এক্কানা এক্কানা ঝোল রাহিয়েরে একবারে নুয়া আলু দিয়েরে অলদে কুরা গোস্ত লাঁদি ফেলাইয়ি। আর তত্তাজা কুরা গোস্ত ইক্কিনি ইক্কিনি ঝোল দিয়া যায়। হাইতেও মজা। তো ফাইনালি অলদে আঁর কুরার গোস্ত। তো বন্ধুরা, আঁর কুরার গোস্ত কেন ইয়ে অবশ্যই কমেন্ট গরি জানাইবেন। আঁই জানি অনরা তো ভালা ভালা রাঁধন। তারফরেও আঁই যতটুকু রাঁধি অনরার লগে শেয়ার গরিবার চেষ্টা গরি, এই আর কি। আর এই যে গরম গরম ভাতর লগে অলদে হাইয়ুম দে, এই যে কুরার গোস্ত অল্প গরি রাঁধি, বেশি ন রাঁধি, কারণ বেশি রাঁধিলে অলদে উদো উদো মানে কি ভাত তরহারি হাইতো ন চায়, বেলাত্তুন দুই বেলা হাই আর হাইতো ন চায়। হেতাল্লাই মানুষ হম তো, হেতাল্লাই অল্প অল্প রাঁধিবার চেষ্টা গরি। তো ওই অনরার লগে যে হইলাম যে আঁর চাচি অরিরে চাইতে গেলাম, আঁর চাচি অরি অলদে মরি গিয়ে গই। তো ওই মরি গিয়ে যখন এদ্দুরর মধ্যে অলদে চাইর অলদে আঁই আবার এদিন রাতি অলদে আঁর চাচা অর আর ঘরে আগিয়ে গই, তো ইয়ার ইতারা চন, ইতারা ঘরত্তুন একবারে ডাহাদি রোড আর অলদে সঙ্গর হাল। দৃশ্য অনেক বেশি সুন্দর ন? এই যে চন, সঙ্গর হাল একদম, ইবা রোড, ইবা অলদে ঘর, এই যে ইবা অলদে, আঁরা অলদে দোতলার নিচে এহন, ইবা অলদে সঙ্গর হাল। অনেক বেশি সুন্দর। আসলে দিন যাইবো গই, কিছু হতা তাহি যাইবো গই, কিছু স্মৃতি তাহি যাইবো গই। হয়তো বা দিনে এই যে গিয়ে, কিন্তু আঁর এই যে ভিডিওর মধ্যে এইগিন তাহি যাইবো গই। যাই হোক, আঁরার সঙ্গর হাল অনেক বেশি সুন্দর। আর এই যে নারিকল গাছ ইবা চন, তন এই জাগার ভিউ অনেক বেশি সুন্দর লাগে। আর এই যে লাল গাছ চন, এই যে ইবা কি গাছ হই ন ফারি, সম্ভবত বাদাম গাছ অইত ফাল্লার। তো এদ্দুরর মধ্যে সুন্দর লাগে, হেতাল্লাই অলদে ভিডিও ধারণ গরি। আর আঁর জালর রুমিন অলদে একদম গুরা মুরা, নিচে আছে, উফরে অলদে এত বেশি ন গরে, এই যে মাত্র দুই রুম গরিয়ে। ছোটো হাডর মধ্যে কিন্তু অনেক সুন্দর অইয়ে। তো আর ইতারা তো ন তাহে। তারফরে ওই যে চাচি অরি মারা গিয়ে দে, বেগ্গুন এসে এইল্লা নিজে আর কি, ইতারাও যাইবো গই, আঁরাও যাইম গই। এই আর কি। আসলে আঁর চাচি অরি এত বেশি ইয়া গরিয়ে, ইতারা এন্তে বই বই গল্প গরের। আঁর চাচি অরি এত বেশি আঁরারে মায়া মহব্বত গরিয়ে। আঁর মনে অয় দে আঁর অরি ন তাহিলেও কি অইবো, আঁর দে আবার এসুম, আবার এসুম মেজো মারে চাইতে যাইবাল্লাই, এই আর কি। তাই যাই হোক, আঁরাও যাইম গই, আঁরা তো যাইবাগর হতা, আজিন নইলে বেইন্না, বেইন্না নইলে আজিন্না, হনো বতে এস্তো ন দে। যাই হোক, যার যার স্থানত তাত্তুন যঙ্গ ফরিবো। আর এই যে গাছগিন চন, আসলে শীতর দিনর মধ্যে গাছ, মানে কি হইয়ুম, ইয়া সামনে তো একদম ফাতা বেগ্গিন ঝরি যাইবো গই। আর অলদে বাসাত আগিয়ে গই, আইর অলদে, এহন আঁই আগে যাইর গই দে হরে, আঁই গিয়াত গেলাম, সিএমএইচত, সরি, সিএমএইচত গেলাম, হাসপাতাল, ইয়া দেহাইবাল্লাই, ডাক্তার দেহাইবাল্লাই। তো এই ডাক্তার দেহাই এই আর কি, ডাক্তার দেহাই, ডাক্তার দেহাইবার ফর অলদে ডাক্তারে হইয়ে দে মানে টেনশন গরা ন যাইবো, আঁই অতিরিক্ত টেনশন গরি। আসলে ইয়ান সত্য, এর ভিতরে আঁর বাইচ্চার অবস্থা তো অনেক বেশি হারাফ আছিল, ইন অনরার লগে হনো একদিন শেয়ার গরিগুম কি অইয়্যিল। যাই হোক, আল্লাহ তাআলা আঁর ফোয়ারে বাঁচাইয়্যে, অথবা আঁর বুকুন্দি যাবার ফিরাই দিয়্যে। আল্লাহর হাছে শুকর। হয়তো বা অনেকে বিশ্বাস ন গরিবো, ওর যে কন্ডিশন আছিল খুব হারাফ। একের পর এক বিপদ, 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 মানে কি হইম, কেনগরি ভিডিও ইয়া গরিগুম হন, ভিডিও দিবার মন মানসিকতা থাহে। যাই হোক, কিছু গরিবার নাই, মানে কি হইম, চলন ফরিবো। হয়তো বা এইভাবে এইভাবে আঁরার দিন এগিন এইভাবে শেষ অই যার গই। যাই হোক, তারপর অলদে আঁই একদম বাসার সামনে আইগি গই। এহন অলদে আঁই যাইয়ুম বই আর কি, বাসাত উইট্টুম বই। তো বন্ধু অল, ভালা ন লাগের কিছু, মন মানসিকতা ভালা নাই হুদ্দিন। তারপরও মানে মানসিক টেনশন ন গরিবার চেষ্টা গরি, তারপরও কিয়া হই ন ফারি এইল্লা অর, খুব বেশি মানসিক টেনশনে ভুগের। আসলে এইভাবে ডাক্তার বারবার হইয়্যে, এভাবে টেনশন গরন যাইতো নয়। বাসাত আইগি গই, ইন আছিল দে আজিয়া সকালর ভিউ, মানে বেইন্যা একদম রোদ, গরমর দিন আইগি গই বাজি, আর শান্তি নাই, একদম কারেন্টে যে অবস্থা শুরু গরি দিয়্যে হি, মানে বিড়ির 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 কারেন্ট যার। আর এই তো আঁই অলদে এডে ইন সাফ সুফ গরির, আর ইন্দি চা বোয়াই দিয়্যি, বুঝন তো চিটাইঙ্গা মানুষ, বেইন্যা ফজর ঘুমত্তুন উডি মাত্র চা অদ্দো লুটি পরোটা ইবা থাহা ফরিবো, নইলে এক্কান বিস্কুট অইলেও থাহা ফরিবো। তো বন্ধু অল বেগুন ভালা থাইক্কন, আজিয়ার মতো বিদায়, আল্লাহ হাফেজ, আসসালামু আলাইকুম।